లక్షడిపేట గ్రామ ప్రజలు మరి ఈ యొక్క ఎక్స్ రోడ్ లింగోజీ తాండా గ్రామ పంచాయతీ సర్పంచ్లకు మరి ఈ యొక్క 20వ వర్ధంతికి విచ్చేసిన అందరికీ కూడా మరి ధన్యవాదాలు తెలుపుతూ మరి ఈరోజు ఏదైతే ఆదివాసుల కోసం మరి ఆదివాసిలో మరి ఏ ఒక్క వ్యక్తి కూడా ఆ రోజు మరి ఐఏఎస్ చదివిన దాఖలు లేవు. ఈరోజు అయినా మడవి తుకారాం గారు మరి ఈ యొక్క ఉట్నూరు మండలంలో మరి ఉమ్మడి ఆదిలాబాద్లో మరి లక్షడిపేటలో జన్మించడం అంటే మన ఆదివాసుల అదృష్టం అనుకోవాలి. ఎందుకు అనుకోవాలంటే ఆయన ఒక మరి ఆయనను ఆదర్శంగా తీసుకొని పిల్లలు కూడా చదివే విధంగా మనం ప్రోత్సహించాలి. ఏదైతే రాయ్ సెంటర్ యువకులు ఉత్సవంతులు ఉన్నారో మరి ఆయన నడిచిన దారిలో కూడా మనం కూడా నడవాలి. ఈరోజు చెప్పాలంటే మరి పక్కనే లక్షడిపేట గ్రామ పంచాయతీ ఉంది. మరి అక్కడ ఇంతకుముందే మరి చైర్మన్ గారు చెప్పడం జరిగింది. మరి అందరు పెద్దలం ఉన్నారు. ఎందుకంటే మన జాతికి ఒక ఆదివాసీ జాతి అంటే ఒక నిజామాబాద్ కలెక్టర్గా చేసి అట్లనే ఐటీడీఏలా ఏపీఓ జనరల్గా చేసి మరి కమిషనర్గా రిటైర్మెంట్ అయ్యి మరి అనారోగ్యంతో ఆయన మృతి చెందడం జరిగింది. మరి మీ అందరికీ తెలిసిన విషయం. ఎందుకంటే ఆ రోజులో మరి ఇప్పుడు ఆయన నేనైతే ఒకటే చెప్తున్నా, ఎందుకంటే మన జాతిలో ఏకైక వ్యక్తి మడవి తుకారాం గారు ఐఏఎస్ చదవడం జరిగింది. మరి అయినా ఇక్కడ ఉన్నటువంటి యువకులు ఉత్సవంతులు పెద్దలు కూడా ఈ యొక్క 25 వర్ధంతి సందర్భంగా తెలియజేస్తున్నా. ఎందుకంటే ఏదైతే స్టాచ్యూ ఉందో నా ఎన్పీపీ ఫండ్ నుంచి ఈ స్టాచ్యూకు ఆ యొక్క ఏదైతే పరిస్థితి ఉంటుందో అది ఏదైతే నీట్నెస్ అది ఏమంటారు దాన్ని టైల్స్ కోసం ఫ్లోరింగ్ కోసం కంపల్సరీగా, ఎందుకంటే ఈ మడవి తుకారాం సాక్షిగా చెప్తున్నా 2 లక్షల రూపాయలు దీనికోసం నేను నా ఫండ్ నుంచి నేను మరి ఈ యొక్క బడ్జెట్ వచ్చినాక ఇస్తానని తెలియజేస్తున్నా. ఎందుకంటే మనకు జాతి, ఎందుకంటే ఇక్కడ లింగోజీ తాండా మరి ఇక్కడ నుంచి మరి ఇక్కడ 3 చౌరస్తాలు ఉన్నాయి. ఇక్కడ నుంచి మరి ఆదిలాబాద్, ఆసిఫాబాద్, ఉట్నూరు ప్రాంతానికి 3 దిక్కులుగా ఉన్నటువంటి ఒక సెంటర్లో మనం మరి ఇంత జాతి పెద్ద మనుషులు ఉన్నా కూడా మనం ఏదైతే వర్ధంతి చేస్తుందో అప్పుడే మనం గుర్తు చేస్తున్నాం. ఏదైతే ఈ యొక్క నిర్వహణ కమిటీ ఉందో, ముఖ్యంగా ఆయన జన్మస్థలం ప్రజలు కూడా గుర్తించాలి. ఒక వారం రోజు ఎక్కడైతే మన జాతి పెద్దలు ఉన్నారో, ప్రజాప్రతినిధులు ఉన్నారో అందరినీ కలిసి చలో మీ వంతుగా మా యొక్క ఐఏఎస్ మడవి తుకారాం గారి వర్ధంతి ఉంది, మనం కూడా చలో వంతుగా సహాయ సహకారం చేద్దామని ఆ యొక్క కమిటీ వేసుకొని ఇక ముందైతే ఏదైతే వచ్చే 26వ వర్ధంతికి అందరూ కూడా కలిసికట్టుగా తిరగాలని నేను విజ్ఞప్తి చేస్తున్నా. కాబట్టి ఈ అవకాశం ఇచ్చిన అందరూ కూడా ధన్యవాదాలు తెలుపుతూ ముగిస్తున్నాను. జై తుకారాం. మనము తుకారాం గారు ఇవాళకి అంటే 29 నవంబర్ నాడు వర్గీయ గారు ఇప్పటికి ఇక్కడ డేట్ రాసింది. ఎప్పుడు చనిపోయినట్టున్నారు ఆ రోజు ఆయన చనిపోతే ఇవాళ తారీఖులో 8వ సంవత్సరం పూర్తవుతున్నట్టు 25 సంవత్సరాలు చనిపోయినటువంటి వ్యక్తి. మరి అతను కీర్తిశేషులు, నిజంగా అతను ఆదర్శవంతమైన వ్యక్తి. మరి ఆయనని ఐఏఎస్ కలెక్టర్ డిగ్రీ తీసుకున్నటువంటి వ్యక్తి. మన జిల్లాకి ఏపీఓ జనరల్గా కూడా పనిచేశారు, ఆర్డీఓగా కూడా పనిచేశారు, నిజామాబాద్ మరియు కలెక్టర్గా పనిచేశారు. చివర్లో రిటైర్మెంట్ అనంటే 52 సంవత్సరాల కంటే కూడా పూర్తి కానటువంటి సమయాల్లో కమిషనర్ ఏదో డిపార్ట్మెంట్ ఉంటే నాకు జ్ఞాపకం లేదు. అప్పటికే సార్ తన నేచురల్ చనిపోవడం ఒక దీర్ఘకాలికమైనటువంటి అల్సరా, క్యాన్సరా లాంటి డిసీజ్ వచ్చి సార్ చాలా బెడ్ పేషెంట్ ఉండి చనిపోయారు. మరి వారి కుటుంబానికి 2 కొడుకులు 2 పాపలు ఉండే, మరి ఒక అమ్మాయి చనిపోయినట్టున్నారు. వాళ్ళ కీర్తిశేషులు తుకారాం గారి యొక్క భార్య సీతాదేవి గారు, వాళ్ళు ప్రతి ఆట రావాల్సినటువంటి వాళ్ళు ఉన్నారు, కనీసం మరి పాల్గొనలేదు. ఏదైతే వాళ్ళ చేను ఉందో అక్కడ సమాజం తుకారాం గారి మరి ఏదైతే మన కీర్తిశేషులు మడవి తుకారాం గారి యొక్క వర్ధంతి కార్యక్రమాన్ని పురస్కరించుకొని ఇవాళ మనం ఎక్స్ రోడ్లో జరుపుకుంటున్నాము. మరి రాష్ట్రంలో మొట్టమొదటి ఆదివాసులలో ఐఏఎస్ ఇప్పటి వరకు కూడా మనకు ఐఏఎస్ పూర్తి చేసినటువంటి వ్యక్తి లేరు. మరి అతను స్ఫూర్తిదాయకంగా ఉండేటటువంటి వ్యక్తి, ఆదర్శవంతమైన వ్యక్తి. తుకారాం మహారాజ్ అంటే నిజంగా భక్త తుకారాం లాంటి వ్యక్తి ఉండే. ఆయన చాలా తక్కువ టైంలోనే చనిపోవడం జరిగింది. ఆయన మన ఇవాళ ఏపీఓ జనరల్గా పనిచేశారు. మరి ఇక్కడ కలెక్టర్గా కూడా పనిచేసి చివరిలో చనిపోయే కంటే ముందు ఆయన కమిషనర్ హోదాలో చనిపోవడం జరిగింది. మరి వారి కుటుంబం ఉంది, ఇక్కడ ఉత్తూరులో ఉంటారు. వాళ్ళలో కూడా మేమందరం యావత్ ఆదివాసీ సమాజం మేము కోరుకున్నాము. మరి ఆ కుటుంబంలో
ఒక గ్రూప్ 1 ఆఫీసర్, గ్రూప్ 2 ఆఫీసర్గా కూడా రావాల్సి ఉండే. మరి వారు ప్రిపేర్ అయినటువంటి ఆలోచనలు ఉన్నాము. మరి ప్రతి సంవత్సరం 29 నాడు వాళ్ళ జైల్లో క్రీడా కార్యక్రమాలు ఇవన్నీ ఆయన వర్ధంతిని దృష్టిలో పెట్టుకొని అన్ని కార్యక్రమాలు జరిగేటటువంటి ఉండే. కరోనా డిస్టర్బెన్స్ తోటి గత 2 ఏళ్ళు కూడా మనం చేయలేకపోయినాం. లాస్ట్ ఇయర్ కూడా అంతంత మాత్రమే జరిగింది. ఈసారి కూడా మేము అనుకున్నట్టు ప్రాజెక్ట్ ఆఫీసర్ ఐటీడీఏ ద్వారా చేపట్టేటటువంటి కార్యక్రమం ఉండే. అది ఈ విషయము పిఓ గారికి తెలియజేయడం జరిగింది. ప్రాజెక్ట్ ఆఫీసరు ఒక 5-10 నిమిషాల్లో రాగలుగుతారు. ఇట్లాంటి చరిత్ర సృష్టించినటువంటి మేధావులు, గొప్పోళ్ళు వచ్చే తరానికి, యువతకు స్ఫూర్తి తీసుకోవడానికి అవసరం ఉంది. మరి కలెక్టర్గా హోదా చేసినటువంటి వ్యక్తి, మరి ఆయన చాలా గొప్ప మనిషి. ఈ ఎక్స్ రోడ్లో కూడా ఆ రోజు తెలుగుదేశం ప్రభుత్వము మరి 2,45,000 విగ్రహం కూడా పూర్తి చేశారు. ఈ విగ్రహావిష్కరణ కూడా ఆయన గౌరవ మాజీ ముఖ్యమంత్రి అప్పుడు నారా చంద్రబాబు నాయుడు గారు వచ్చి దీన్ని ఆవిష్కరించడం జరిగింది. మరి ముఖ్యమంత్రి ద్వారా చేయడము, రాఠోడ్ రమేష్ గారు అప్పుడు ఇక్కడి ఎమ్మెల్యేగా ఉన్నారు, ఆయన దాతగా డోనర్గా ఉన్నారు. మరి ఆదివాసీ సమాజం కూడా ఇది చెప్పని అవసరమే ఉంది. ఎందుకనంటే ఈ ఎక్స్ రోడ్లో ఒక నాణ్యత గలనటువంటి ఒక క్వాలిటీ స్టాచ్యూ ఆనాడే పెట్టడం జరిగింది. మరి ఇదంతా ఉండడము, దీని యొక్క చరిత్ర ఉండడము, మనం ప్రతి సంవత్సరము ఈ కార్యక్రమం జరుపుకోవడము అనవాయితీగా వస్తుంది.